మున్సిపల్ ఎన్నికలు సమీపిస్తున్న వేళ సంగారెడ్డి రాజకీయాల్లో పరిణామాలు చోటు చేసుకుంటున్నాయి. కాంగ్రెస్ పార్టీ యువ నాయకుడు 9వ వార్డు సభ్యుడు లాడే బాలు తన అనుచరులతో కలిసి బీఆర్ఎస్ పార్టీలో చేరారు. గురువారం స్థానిక ఎమ్మెల్యే చింతా ప్రభాకర్ ఆధ్వర్యంలో మాజీ మంత్రి హరీష్ రావు సమక్షంలో బీఆర్ఎస్ పార్టీలో చేరారు. ఈ సందర్భంగా హరీష్ రావు వారికి పార్టీ కండువా కప్పి పార్టీలోకి ఆహ్వానించారు. ఈ సందర్భంగా ఎమ్మెల్యే చింతా ప్రభాకర్ మాట్లాడుతూ రాబోయే మున్సిపల్ ఎన్నికల్లో సంగారెడ్డి నియోజకవర్గంలోని 2 మున్సిపాలిటీలు బీఆర్ఎస్ జెండా ఎగురవేయడం ఖాయమని అన్నారు. సంగారెడ్డి గడ్డపై గులాబీ జెండాను ఎగరాలనే నినాదం మరోసారి ప్రతిధ్వనించిందని ధీమా వ్యక్తం చేశారు. అనంతరం పార్టీలో చేరిన వారు మాట్లాడుతూ కాంగ్రెస్ పార్టీలు తమకు తగిన గుర్తింపు ఇవ్వడం లేదని, అందుకే పార్టీని పీడుతున్నట్లు తెలిపారు. ఈ కార్యక్రమంలో బీఆర్ఎస్ పార్టీ నాయకులు, కార్యకర్తలు పాల్గొన్నారు.